আসসালামু আলাইকুম। আজকে এক জাগাত ঘুরাত যাইয়ার, তো ঘুরাত যাওয়ার ভিডিও লইয়া আইলাম আজকে। তো দেখউক্কা, সাইডে দিয়া বরফ, দুইও সাইডে আইস, মাঝে দিয়া গাড়ি যার, রাস্তার মেইন রোডর দুইও সাইডে দিয়া আইস পড়িয়া কুনু জাগায় জাগায় রাস্তাও ব্লক অই গেছে। তো মনালি কইয়া এক জাগা, আসলে বহুত সুন্দর জাগা, মানুষর মুখো হুনিয়া যাইয়ার। তো দেখউক্কা, ছোট ছোট রেস্টুরেন্ট, ওটা তো তারা ও বরফর মাঝেও রেস্টুরেন্ট খুলিয়া জাগায় জাগায় রাস্তাত বইছইন, ছোট ছোট, কেউ গাড়ির ভিতরে, কেউ ঠেলার উপরে। এর বাদেও চলের, বহুত সুন্দর লাগছে আমার টাইন দেখিয়া। তো দেখউক্কা, তো সাইডে দি দুইও, ও দেখউক্কা, সাইডে দি আমি দেখাইয়ার, আমি গাড়ির ভিতরে বইয়া আসলে ভিডিওটা করিয়ার। সাইডে দি কিলা আইস পড়িয়া দেখউক্কা, রাস্তা ব্লক অই যায়। তো আসলে 2 দিন মেঘ দিছে দেখি এখন রাস্তা ক্লিয়ার। আর ওই বা পাহাড় উহাড় চিনা যার, দেখা যার, ইলাও মানে ইলাও থাকে না, পুরা দুনিয়ায় একদম সাদা কি সাদা থাকে। তো 2 দিন মেঘ দেওয়ায় আর কি রাস্তাটা চিনা যার বা পাহাড় উহাড় চিনা যার, দেখা যার। তো আসলে মনালি পাইলিছি, লামছি আমি গাড়ি থাকি দেখউক্কা। তো সব দিকে সাদা কি সাদা, সব আইস, ও দেখউক্কা, ইনো ঢের লাগাইলা আইস, আরো কাটি কাটি নিয়া ফালাইছইন ইনতিকিন। তো পুরা ঢের লাগাইলা, আমি অনো যাইবার চেষ্টা করমু। তো ও দেখউক্কা, তো আমার টাইন লাগে যেন আমি কাশ্মীর আইয়া পাইলাইছি, মনালি নায়। তো আসলে তো যেলা মনালি ওলা মনর মতন জাগা, আসলে তো মন লাগি গেছে মোর, ইনো বহুতই ভালা লাগছে। তো ও দেখউক্কা, ইনো নদী, নদীর মাঝে শুটিং চলের। তো নদীর শুটিং কররা, ও সাইডে শুটিং করের, এই সাইডে রিপোর্টার অকলে, ফটোগ্রাফার অকলে ফটো তুলরা, কেউ টিকটক বানাইতরা, কেউ ইনো শুটিং চলের, আর হি সাইডে দি মানে টিকটক ওটা ভিডিও সিডিও কররা আর কি। আমি বহুত উপরে থাকি লইছি ভিডিওটা। তো আমি অনো বায়দি থুড়া যাইবার চেষ্টা করমু আগে দিয়া, আগে দিয়া যাইবার চেষ্টা করমু, ও আইস ওটা থুড়া আতো লইয়া দেখাইমু। তো ইনো আসলে বহুত ভালা লাগছে আমার, বহুতই সুন্দর একটা জাগা। সুন্দর ওখানো আর কি, ইনোর মানুষর পরিবেশ দেখিয়া ভালা লাগছে, খারাপও লাগছে। ও দেখউক্কা, ইতা দিয়া তারা সফর করইন। তো আমারেও একজনে কইছে, আসলে তো আমার ডর লাগে, আমার দ্বারা অইতো না, আমি ডরাই। তো নাম জানিয়ার না, মুই নাম পাইয়ার না, নাম ভুলি গেছি কিতা কয় ঘুরে। তো আমি সামনে দিয়া ভিডিও লইমু। তো সামনে দিয়া ভিডিও লইয়ার, ও দুইটারও সামনে দিয়া লইছি, ও দুইটারও সামনে দিয়া লইমু। তো সামনে দিয়া দুইটা লইছি, দেখউক্কা লগে রেস্টুরেন্ট আছে কুটিমুটি। তো গাড়ির ভিতরে রেস্টুরেন্ট। তো আমি থুড়া আগে আগে যাইয়ার কাশ্মীর, আমার টাইন লাগেছে আমি কাশ্মীর আইছি, মনালি নায়। তো আসলে তো মনর মতন জাগা, আমার টাইন বহুত ভালা লাগছে, বহুতই সুন্দর লাগছে জাগাটা। তো দেখউক্কা, আমি থুড়া আইস আতো লইমু, লইয়া দেখাইমু। আসলে তো আমি ঠান্ডায় জারিতে পারিয়ার না, ইনোর মানুষ কিলা চলাফিরা করে আমি জানি না। আসলে তো বহুতই কষ্ট লাগে তারার চলাফিরা দেখিয়া। বাচ্চাইন 2 ঘন্টা 3 ঘন্টার রাস্তা স্কুলো যাইন, ও বরফর মাঝে আটিয়া, গাড়ি উড়ি চলে না। ও দেখউক্কা, আমি থুড়া আতো লইছি, আমার আত মারিয়া নের। অন্তেকিন লইছইন থুড়া, দেখি কিতা অয়। তো দেখো, অন্তেকিন থুড়া একটুরকা এখান লইছি, ইয়া আল্লাহ, আত মারিয়া নিও বদই গেছে আমার লুয়ার লগে, বুঝা যাচ্ছে যেমন আত এখান নাই আমার লগে। আর তারা চলাফিরা কিলা করইন আমি জানি না। তো দেখউক্কা, আমি দেখাইলাম, আইস একটু আতো লইয়াও দেখাইলাম। দেখউক্কা, আইস ইনো ঢের লাগাইল।